สวัสดีค่ะพ่อแม่พี่น้อง มื้อนี้สิพามาเบิ่งวิธีวางสายน้ำหยด เฮ็ดจั่งใดเฮาวางสายน้ำหยดมันจั่งสิไหลดี เฮาสิวางทั้งขว่ำหรือวางทั้งหงาย เฮาเฮ็ดจั่งใดมาเบิ่งเด้อค่ะเด้อ อันนี้ก็เป็นสวนแม่ทองเอง แปลงนี่สิลงถั่วฝักยาว ก็หม่องอยู่หม่องเซา มันเฮาก็ต้องพับเข้ามานี่เพื่อบ่ให้น้ำไหล แล้วก็หมุน แล้วก็พับเข้านี่ ก็สอด ยังอีก มันไปสมัครสายมันจะใช่ เอาชุดมาครับ นี่ปลูกบักถั่วอยู่โคกหนองนาของแม่ทองเด้อจ้า แม่ทองก็สิลงบักถั่ว พอ พอ เอา เสียบเข้าไปบัดนี้ เจ้าจับตัวนี้ไว้เนี่ย ครับ แล้วก็หมุน หมุนน็อต หมุนให้มันแน่นๆ ก็จับไว้ แน่นแล้วบ่ ได้แล้ว มาตัดบ่ได้ อู้ ตัดมันพุ่น ต้องให้สายมันหงายขึ้นเนี่ย นี่ สายตัวนี้ สายตัวนี้ให้มันหงาย อันนี้สั่งแบบ 10 เซน ห่างกัน 10 เซน น้ำจั่งไหลพอเร็ว ปลูกแล้วสิใส่ค้าง สิพามาเบิ่งวิธีใส่ดางถั่ว ค้างถั่ว